와, 나 사육사야? 아이고 동네 깜빡 아니고. 아니 그만 먹어요. 고기 그만 먹어. 후유증이야 후유증. 아이고 좁아라. 아이고 형님 먼저 올라가시죠. 아니 들어올 수 있어. 들어가요? 남자들이 상남자들이야. 근데 아마 근데 기다려주지 않을까? 기다려주지 않을까 싶어요. 나는 사실 이 정도면 누가 다다다닥 뛰어 올라와서 기다리고 있을 거라고 생각해서 문 열릴 때. 아니네. 상남자 아니네 여기는. 그 정도 아니네. 스태프들이 이게 안전해. 야, 올라- 야, 우리가 우리가 올라와서 딱 문 열리기 전에 이렇게 딱 됐지 나는. 그러니까 좀 내가 후배라면 혼났어. 아유 그럼 난 뛴다 이거 뛸 수 있다. 그래 무조건. 어떻게 작가 그러면 야. 아니 형님 방 수수수 제가 여기서 할게요. 형님 방 아이, 수수수. 그래도 임마. 아니 근데 빅뱅은 좀. 아니, 야, 아니, 세상에 아니, 그런 세상이 아니야. 아니 진짜 괜찮아. 저도 이게 아니야. 같이 자자. 아, 나 이거 좋아요. 와, 나 사육사야? 서로 보는 걸 우리가 굳이 표현을 하자면 자고 있어. 야, 이 정도 거리자면 이명 들려. 야. 무조건 성훈 형은 방에 넣고. 무조건. 문 닫고. 한번 소리 한번 쳐봐요. 소리 한번. 딱 그렇게 했어. 어제. 딱 그렇게 했어. 이거야. 이게 자. 이거야. 그렇게 했다니까. 지금도 힘들어. 내가 볼 때 형 발성이 이건 안 크고 이게 큰가 봐요. 아 비성이네. 비성이야. 편의점 가려고 했는데 여기 근처 그래 여기 아무것도 이거 보니까 아무것도 없어서 사러 가야 돼. 같이 가죠. 아이고 동네 깜빡 아니고. 아니 왜 저렇게? 아니 왜 저렇게? 뭐요? 아니 왜 고기 그만 먹어요. 고기 그만 먹어. 형 오늘 채소 드세요. 채소 드세요. 아 웃기다. 이렇게 쫄 먹어가지고. 아 고기 그만 먹어야 돼 이게 후유증이야 후유증. 중학생도 아닌데. 내가 중학생은 무조건 가고 있어. 그치.